깊은 산속, 사람의 발길이 닿지 않는 곳에 낡은 초가집 한 채가 있었습니다. 그곳에 사는 사내의 이름은 석주였습니다. 40을 넘긴 나이 홀로 산을 지키며 살아가는 사람이었습니다. 석주는 매일 새벽산으로 나무를 하러 갔습니다. 도끼 하나 등에 맨지게 하나가 전부였습니다. 나무를 패고 묶고 지고 내려와 장에 내다 팔았습니다. 그렇게 번 돈으로 좁쌀 한 돼, 소금 한 줌을 사고 다시 산으로 올라갔습니다. 누구도 찾지 않는 집이었습니다. 석주는 그것이 편했습니다. 말을 섞을 사람도 따질 일도 없었습니다. 그저 해가 뜨면 일어나고 해가 지면 잠들었습니다. 그것이 그의 삶의 전부였습니다. 초가집은 작았습니다. 방 한 칸, 부엌 한 칸이 전부였습니다. 지붕은 낡아서 비가 오면 물이 샜습니다. 석주는 그때마다 짚을 얹어 막았습니다. 마당은 좁았지만 장독 몇 개와 장작더미를 놓기엔 충분했습니다. 겨울이 오면 석주는 산에서 나뭇가지를 주워 불을 때웠습니다. 여름이 오면 계곡물을 길어 목욕을 했습니다. 봄과 가을은 나무를 하기 좋은 계절이었습니다. 석주는 그렇게 계절을 따라 살았습니다. 마을 사람들은 석주를 이상하게 여겼습니다. 혼자 산속에 살면서 누구와도 어울리지 않는 사람이었기 때문입니다. 장에 나무를 팔러 내려와도 석주는 말을 아꼈습니다. 값을 흥정하고 돈을 받고 다시 산으로 올라갔습니다. 사람들은 가끔 수군거렸지만 석주는 신경 쓰지 않았습니다. 그는 자신의 삶에 만족했습니다. 가난했지만 누구에게도 빚지지 않았습니다. 외로웠지만 상처받을 일도 없었습니다. 어느 날 저녁 석주는 마당에 앉아 도끼날을 갈고 있었습니다. 손에 힘을 주고 천천히 숫돌에 날을 문질렀습니다. 쇳소리가 고요한 산 공기를 갈랐습니다. 석주는 그 소리가 좋았습니다. 규칙적이고 단순한 소리였습니다. 문득 석주는 손을 멈추고 산을 바라봤습니다. 산은 고요했습니다. 바람도 새소리도 없었습니다. 다만 나무들이 어둠 속에서 검게 서 있을 뿐이었습니다. 석주는 그 고요함 속에서 평온을 느꼈습니다. 석주는 다시 고개를 숙이고 도끼날을 갈았습니다. 그의 삶은 그렇게 흘러갔습니다. 조용하고 단순하고 누구에게도 해를 끼치지 않는 삶이었습니다. 석주는 그것으로 충분했습니다. 초가집 처마 끝에서 이슬이 떨어졌습니다. 석주는 도끼를 내려놓고 집 안으로 들어갔습니다. 불을 지피고 죽을 끓였습니다. 그릇에 담아 홀로 떠먹었습니다. 죽은 싱거웠지만 배를 채우기엔 충분했습니다. 석주는 밥을 다 먹고 그릇을 씻었습니다. 그리고 방으로 들어가 누웠습니다. 천장을 보다가 눈을 감았습니다. 어둠이 그를 감쌌습니다. 그 밤도 석주는 아무 일 없이 잠들었습니다. 하지만 다음 날 아침 그의 삶은 조금씩 달라지기 시작했습니다. 아직 석주는 그 사실을 몰랐습니다. 그는 여느 날처럼 일어나 도끼를 들고 산으로 향했습니다. 새벽 안개가 산을 덮은 날이었습니다. 석주는 평소보다 일찍 산으로 올라갔습니다. 나무를 베기 좋은 골짜기를 찾아 깊숙이 들어갔습니다. 발걸음을 옮길 때마다 낙엽이 바스락거렸습니다. 이슬에 젖은 풀들이 석주의 바지를 적셨습니다. 석주는 좋은 나무를 찾았습니다. 굵고 곱게 뻗은 소나무였습니다. 도끼를 들어 나무를 쳤습니다.
둔탁한 소리가 골짜기에 울렸습니다. 석주는 리듬을 타며 나무를 쳤습니다. 땀이 이마를 타고 흘렀습니다. 그때였습니다. 골짜기 아래쪽에서 이상한 소리가 들렸습니다. 낮게 울리는 신음 같은 것이었습니다. 석주는 도끼질을 멈추고 귀를 기울였습니다. 소리는 계속되었습니다. 고통스러운 소리였습니다. 석주는 도끼를 든 채 조심스럽게 다가갔습니다. 바위를 타고 내려가 골짜기 깊은 곳으로 들어갔습니다. 나무 사이로 빛이 희미하게 들어왔습니다. 발 아래 돌들이 굴러떨어졌습니다. 그리고 그것을 봤습니다. 집채만 한 구렁이었습니다. 온몸이 검푸른 비늘로 덮여 있었고 머리는 사람 허리통만 했습니다. 그런데 그 거대한 몸 한가운데 깊은 상처가 나 있었습니다. 피가 흘러내렸고 비늘은 갈라져 있었습니다. 상처 주변의 살은 검게 썩어가고 있었습니다. 구렁이는 움직이지 못했습니다. 다만 가늘게 숨을 쉴 뿐이었습니다. 몸을 감싸고 누워있는 모습이 마치 죽음을 기다리는 것 같았습니다. 석주는 그 자리에 얼어붙었습니다. 도망쳐야 했습니다. 당장 몸을 돌려 산을 내려가야 했습니다. 구렁이는 위험한 짐승이었습니다. 언제 공격할지 알 수 없었습니다. 하지만 석주는 움직이지 못했습니다. 구렁이의 눈이 석주를 보고 있었습니다. 그 눈은 짐승의 눈이 아니었습니다. 무언가를 애원하는 듯한 간절한 빛이 서려 있었습니다. 석주는 그 눈빛을 외면할 수 없었습니다. 석주는 천천히 다가갔습니다. 도끼를 내려놓고 상처를 들여다봤습니다. 깊고 오래된 상처였습니다. 아마 며칠은 이렇게 누워 있었을 것이었습니다. 피는 굳어 있었지만 아직도 조금씩 흘러나왔습니다. 석주는 품에서 천조각을 꺼냈습니다. 허리춤에 차고 다니던 것이었습니다. 계곡으로 가서 물을 적셨습니다. 차가운 물이 천을 적셨습니다. 그리고 돌아와 상처를 조심스럽게 닦았습니다. 구렁이는 몸을 떨었지만 물지 않았습니다. 다만 가만히 석주가 하는 대로 맡겼습니다. 석주는 말없이 상처에 약초를 발랐습니다. 산에서 구한 것이었습니다. 지혈에 좋은 풀이었습니다. 그리고 천으로 단단히 감았습니다. 손이 피로 물들었지만 석주는 멈추지 않았습니다. 한참이 지나서야 석주는 자리에서 일어났습니다. 구렁이는 여전히 그를 보고 있었습니다. 그 눈빛에는 감사의 빛이 어려 있었습니다. 아니, 석주는 그렇게 느꼈습니다. 석주는 아무 말도 하지 않았습니다. 그저 도끼를 들고 천천히 산을 내려갔습니다. 뒤를 돌아보지 않았습니다. 그날 석주는 나무를 하지 못했습니다. 그냥 집으로 돌아왔습니다. 손을 씻고 불을 지폈습니다. 하지만 마음은 계속 골짜기에 머물러 있었습니다. 그날 이후 석주는 밤마다 잠을 설쳤습니다. 꿈을 꾸지 않았습니다. 그저 눈을 감으면 골짜기에 그 장면이 떠올랐습니다. 구렁이의 눈빛이, 상처가, 그 고요한 숨소리가 귓가에 맴돌았습니다. 석주는 이불을 뒤집어 쓰고 눈을 감았지만 잠은 쉽게 오지 않았습니다. 낮에는 평소처럼 나무를 했습니다. 하지만 산의 공기가 달라진 것 같았습니다. 바람이 불 때마다 나무들이 술렁였습니다. 평소보다 더 크게, 더 요란하게 흔들렸습니다. 새들이 울지 않았습니다. 석주는 자꾸 뒤를 돌아봤습니다.
누군가 지켜보는 것 같았습니다. 하지만 돌아봐도 아무도 없었습니다. 다만 나무들만이 바람에 흔들리고 있을 뿐이었습니다. 석주는 일을 하다가 멈췄습니다. 땀을 닦고 주변을 둘러봤습니다. 산은 여전히 고요했습니다. 하지만 그 고요함이 더 이상 편안하지 않았습니다. 무언가 숨어서 기다리는 것 같은 느낌이었습니다. 석주는 도끼를 꽉 쥐었습니다. 닷새가 지난 어느 날 석주는 다시 그 골짜기로 갔습니다. 가지 말아야 한다는 생각을 했습니다. 하지만 발걸음은 저절로 그곳으로 향했습니다. 석주는 자신도 모르게 그 길을 걷고 있었습니다. 마치 누군가 그를 부르는 것 같았습니다. 골짜기에 도착했습니다. 구렁이는 없었습니다. 다만 상처를 감았던 천 조각만이 바위 위에 가지런히 놓여 있었습니다. 피가 묻은 천이었습니다. 석주는 그것을 집어들었습니다. 한참을 들여다봤습니다. 천은 깨끗하게 개켜져 있었습니다. 마치 누군가 일부러 그렇게 놓아둔 것 같았습니다. 석주는 주변을 둘러봤습니다. 구렁이가 지나간 흔적은 없었습니다. 다만 바위 위에 긁힌 자국만이 희미하게 남아 있었습니다. 그때 바람이 불었습니다. 세차게 갑자기 불어왔습니다. 나뭇잎들이 일제히 흔들렸습니다. 석주는 고개를 들어 하늘을 봤습니다. 구름이 빠르게 흘러갔습니다. 마치 무언가 쫓기듯 움직였습니다. 석주는 몸을 돌려 산을 내려갔습니다. 뒤를 돌아보지 않았습니다. 하지만 등 뒤에서 무언가 그를 바라보는 느낌을 지울 수 없었습니다. 발걸음을 빨리 했습니다. 하지만 그는 알고 있었습니다. 자신이 무언가 경계를 넘었다는 것을, 돌이킬 수 없는 선택을 했다는 것을. 석주는 산에서 나고 자란 사람이었습니다. 산에는 규칙이 있었습니다. 인간의 영역과 짐승의 영역. 그 경계를 함부로 넘어서는 안 되었습니다. 그날 밤 석주는 천 조각을 불에 태웠습니다. 마당에 작은 모닥불을 피우고 천을 던져 넣었습니다. 연기가 피어올랐습니다. 검은 연기가 하늘로 올라가 사라졌습니다. 불꽃이 천을 집어삼켰습니다. 석주는 불을 바라봤습니다. 불꽃이 천을 태우는 모습을 보며 석주는 중얼거렸습니다. 이제 끝이구나. 하지만 그것은 끝이 아니었습니다. 시작이었습니다. 초가집은 다시 고요해졌습니다. 하지만 산은 더 이상 예전 같지 않았습니다. 보름이 지난 어느 해질녘이었습니다. 석주는 마당에서 장작을 패고 있었습니다. 도끼를 내리칠 때마다 나무가 쪼개지는 소리가 울렸습니다. 쪼개진 나무는 장작 더미에 쌓였습니다. 겨울을 대비해 미리 장작을 준비하는 중이었습니다. 석주는 땀을 닦으며 잠시 쉬었습니다. 해가 산 너머로 넘어가고 있었습니다. 하늘은 붉게 물들었습니다. 구름이 천천히 흘러갔습니다. 석주는 하늘을 보며 숨을 고르고 있었습니다. 그때 멀리서 발소리가 들렸습니다. 석주는 손을 멈추고 고개를 들었습니다. 한 사람이 산길을 따라 올라오고 있었습니다. 여자였습니다. 젊고 가냘픈 모습이었습니다. 치마가 바람에 흔들렸습니다. 머리는 길게 늘어져 있었습니다. 여자는 천천히 걸어왔습니다. 지친 듯 보였습니다. 발걸음이 무거웠고 가끔 멈춰서서 숨을 고르곤 했습니다. 손으로 나무를 짚으며 올라왔습니다. 여자는 초가집 앞에 멈춰 섰습니다. 실례합니다.
목소리가 고왔습니다. 석주는 도끼를 내려놓고 그녀를 바라봤습니다. 갈 곳이 없습니다. 하룻밤만 묵게 해주실 수 없을까요? 석주는 대답하지 않았습니다. 그저 여자를 보고 있었습니다. 낯선 여자였습니다. 이런 깊은 산속에 혼자 올라온 것이 이상했습니다. 여자는 고개를 숙였습니다. 옷은 낡았지만 깨끗했고 얼굴은 수척했습니다. 하지만 눈빛만은 또렷했습니다. 석주는 그 눈빛에서 무언가 익숙한 느낌을 받았습니다. 어디선가 본 듯한 느낌이었습니다. 석주는 잠시 망설였습니다. 산속에 혼자 사는 남자의 집에 낯선 여자가 찾아온 것이었습니다. 마을 사람들이 알면 좋지 않은 소문이 날 것이었습니다. 하지만 여자는 지쳐 보였습니다. 이 밤에 다시 산을 내려보낼 수는 없었습니다. 그리고 고개를 끄덕였습니다. 들어오시오. 여자는 조심스럽게 문을 열고 들어갔습니다. 석주는 그녀에게 방 한 칸을 내주었습니다. 자신이 쓰던 방이었습니다. 석주는 부엌에서 자기로 했습니다. 불을 지피고 죽을 끓였습니다. 쌀과 물을 넣고 천천히 저었습니다. 죽이 익는 냄새가 퍼졌습니다. 고소한 냄새였습니다. 석주는 죽을 그릇에 담아 여자에게 건넸습니다. 여자는 말없이 받아먹었습니다. 천천히 조심스럽게 떠먹었습니다. 뜨거운 죽을 입에 넣고 천천히 삼켰습니다. 다 먹고 나서 여자는 고개를 숙여 인사했습니다. 감사합니다. 석주는 고개를 끄덕이고 그릇을 받았습니다. 석주는 마당에 앉아 하늘을 보았습니다. 별이 떠올랐습니다. 산은 여전히 고요했습니다. 하지만 석주의 가슴 속에는 알 수 없는 무게가 자리 잡았습니다. 낯선 여자가 집 안에 있다는 사실이 이상했습니다. 오랜만에 느끼는 사람의 기척이었습니다. 석주는 그것이 불편하면서도 동시에 묘하게 안심이 되었습니다. 그날 밤 석주는 부엌 구석에 자리를 폈습니다. 이불을 깔고 누웠지만 잠들지 못했습니다. 방 안에서 들리는 여자의 고른 숨소리를 들으며 그는 천장을 바라봤습니다. 무언가 시작되고 있었습니다. 하루가 지나고 이틀이 지났습니다. 여자는 떠나지 않았습니다. 석주도 내보내지 않았습니다. 그렇게 그들은 함께 살기 시작했습니다. 여자는 집안일을 도맡았습니다. 아침이면 밥을 짓고 마당을 쓸었습니다. 석주가 산에서 돌아오면 따뜻한 국을 내왔습니다. 밥상을 차리고 빨래를 하고 집 안을 정돈했습니다. 석주는 여자에게 묻지 않았습니다. 이름도 어디서 왔는지도. 여자도 말하지 않았습니다. 그저 조용히 일을 했습니다. 둘 사이에는 말이 필요 없었습니다. 신기한 일이 벌어졌습니다. 집안이 풍족해졌습니다. 나무를 팔고 돌아오면 쌀독에 쌀이 가득했습니다. 장독대에는 장이 익어 있었고 마당에는 채소가 자랐습니다. 석주는 그것이 어디서 온 것인지 몰랐습니다. 하지만 묻지 않았습니다. 석주는 여전히 매일 산에 나무를 하러 갔습니다. 하지만 돌아오는 길이 가벼워졌습니다. 집에 돌아오면 따뜻한 밥이 기다리고 있었습니다. 혼자가 아니라는 사실이 석주를 편안하게 했습니다. 처음엔 어색했습니다. 여자와 눈이 마주치면 석주는 고개를 돌렸습니다. 무슨 말을 해야 할지 몰랐습니다. 하지만 시간이 지나며 그 어색함도 사라졌습니다. 그렇게 한 달이 지났습니다. 석주와 여자는 말을 많이 하지 않았습니다. 하지만 서로의 존재에 익숙해졌습니다. 석주는 아침에 나갈 때 여자에게 고개를 끄덕였고 여자는 그를 배웅했습니다. 하지만 석주는 알아챘습니다. 여자는 밤마다 밖으로 나갔습니다.
석주가 잠든 줄 알고 문을 열고 나갔습니다. 발소리를 죽이고 산 쪽으로 사라졌습니다. 한 시즌쯤 지나면 다시 돌아왔습니다. 석주는 그것을 알고 있었지만 모르는 척했습니다. 물어보고 싶었지만 입을 열지 못했습니다. 어느 날 밤 석주는 눈을 뜨고 누워 있었습니다. 여자가 문을 열었습니다. 그리고 밖으로 나갔습니다. 석주는 조심스럽게 일어나 창문으로 그녀를 보았습니다. 여자는 산을 바라보고 서 있었습니다. 달빛 아래 그녀의 그림자가 길게 늘어져 있었습니다. 바람이 불었습니다. 여자의 머리카락이 흔들렸습니다. 그리고 그 그림자가 흔들렸습니다. 아니, 움직였습니다. 그림자가 여자의 움직임과 다르게 움직였습니다. 마치 살아있는 것처럼. 석주는 숨을 멈췄습니다. 가슴이 두근거렸습니다. 여자는 한참을 그렇게 서 있다가 다시 집 안으로 들어왔습니다. 석주는 재빨리 누웠습니다. 눈을 감았습니다. 여자는 조용히 방으로 들어갔습니다. 문이 닫혔습니다. 석주는 눈을 떴습니다. 천장을 바라봤습니다. 가슴이 계속 두근거렸습니다. 손바닥에 땀이 맺혔습니다. 그날 밤 그는 아무것도 보지 못한 척했습니다. 하지만 그는 알았습니다. 여자가 보통 사람이 아니라는 것을. 하지만 두렵지 않았습니다. 오히려 더 궁금해졌습니다. 여자는 대체 누구일까? 왜 이곳에 왔을까? 석주는 한참을 누워 있다가 천천히 잠들었습니다. 잠결에 그는 구렁이의 눈빛을 떠올렸습니다. 사흘 뒤 석주는 장에 나무를 팔러 내려갔습니다. 마을 어귀에서 한 노인이 그를 불렀습니다. 석주. 석주는 멈춰 섰습니다. 노인은 지팡이를 짚고 그를 바라봤습니다. 마을에서 가장 나이 많은 노인이었습니다. 산에 대해 많이 아는 사람이었습니다. 산에서 이상한 일이 없었나? 석주는 대답하지 않았습니다. 노인의 눈빛이 날카로웠습니다. 노인이 천천히 다가왔습니다. 지팡이가 땅을 찍는 소리가 울렸습니다. 산의 인연은 끝까지 보면 화를 부른다네. 자네가 무얼 했는지는 모르겠지만 조심하게. 석주는 고개를 숙였습니다. 무슨 말씀이신지 모르겠습니다. 노인은 한숨을 쉬었습니다. 알면서 그러는구먼. 산은 사람의 영역이 아니네. 그곳에 것을 들이면 반드시 대가를 치르게 돼 있어. 노인은 석주의 어깨를 두드렸습니다. 마른 손이었지만 힘이 있었습니다. 자네 집에 누가 있지? 내가 느끼네. 산의 기운이. 석주는 고개를 들었습니다. 노인은 그를 똑바로 보고 있었습니다. 흐린 눈이었지만 그 안에는 무언가 꿰뚫는 빛이 있었습니다. 마치 모든 것을 알고 있는 듯한 눈빛이었습니다. 조심하게. 산은 빚진 것을 반드시 받아가네. 그것이 목숨이든 혼이든. 노인은 더 이상 말하지 않고 돌아섰습니다. 지팡이를 짚고 천천히 걸어갔습니다. 석주는 그 뒷모습을 보고 있었습니다. 석주는 나무를 팔고 쌀을 사서 산으로 돌아갔습니다. 걸으면서 노인의 말을 곱씹었습니다. 산의 인연. 대가. 그 말들이 계속 머릿속을 맴돌았습니다. 발걸음이 무거워졌습니다. 마음도 무거웠습니다. 집에 도착했을 때 여자는 마당에서 빨래를 널고 있었습니다. 햇빛이 그녀를 비췄습니다. 여자는 평화로워 보였습니다. 마치 이곳에서 오래 살아온 사람처럼, 아무 걱정도 없는 것처럼. 석주는 그녀를 보았습니다. 여자도 석주를 보았습니다. 둘은 아무 말도 하지 않았습니다. 여자가 먼저 고개를 끄덕였습니다. 미소를 지었습니다. 석주도 고개를 끄덕였습니다. 그리고 집 안으로 들어갔습니다. 하지만 석주의 마음속에는 의심이 자라고 있었습니다. 노인의 말이 머릿속을 떠나지 않았습니다. 여자는 정말 사람일까? 아니면 다른 무언가일까? 석주는 답을 알고 있었지만 인정하고 싶지 않았습니다. 그날 밤 석주는 잠들지 못하고 천장을 바라봤습니다.
노인의 말이 귓가에 맴돌았습니다. 사내 인연은 끝까지 보면 화를 부른다. 대가를 치른다는 말도. 목숨이든 혼이든. 석주는 눈을 감았습니다. 하지만 잠은 오지 않았습니다. 밖에서 바람 소리가 들렸습니다. 나무가 흔들리는 소리가 들렸습니다. 멀리서 짐승 울음소리도 들렸습니다. 석주는 몸을 옆으로 돌렸습니다. 여자의 방에서 불빛이 새어 나왔습니다. 여자도 잠들지 못한 것 같았습니다. 혹시 여자도 무언가 느끼는 걸까? 석주는 한숨을 쉬었습니다. 그리고 다시 눈을 감았습니다. 하지만 여전히 잠은 오지 않았습니다. 그날 밤 폭우가 쏟아졌습니다. 하늘이 갈라지는 듯한 천둥 소리가 울렸습니다. 번개가 산을 밝혔습니다. 빗소리가 지붕을 두드렸습니다. 석주는 잠에서 깼습니다. 가슴이 두근거렸습니다. 불길한 예감이 들었습니다. 빗소리가 점점 거세졌습니다. 바람이 문을 흔들었습니다. 창문이 덜컹거렸습니다. 석주는 일어나 창문을 열어 밖을 봤습니다. 비가 세차게 내렸습니다. 아무것도 보이지 않았습니다. 어둠뿐이었습니다. 그때 산이 울렸습니다. 굉음이 터져 나왔습니다. 나무가 쓰러지는 소리, 돌이 구르는 소리가 한꺼번에 밀려왔습니다. 땅이 흔들렸습니다. 산사태였습니다. 석주는 얼굴이 하얗게 질렸습니다. 손이 떨렸습니다. 석주는 벌떡 일어났습니다. 심장이 터질 듯 뛰었습니다. 빨리 나가야 합니다. 여자가 방에서 뛰쳐나왔습니다. 얼굴이 창백했습니다. 눈이 크게 떠져 있었습니다. 석주는 문을 열려 했지만 이미 늦었습니다. 산사태가 집을 향해 밀려오고 있었습니다. 초가집이 흔들렸습니다. 지붕이 무너졌습니다. 벽이 갈라졌습니다. 석주는 비틀거렸습니다. 그 순간 여자가 석주를 감쌌습니다. 눈을 감으세요. 석주는 여자의 품에 안겼습니다. 그리고 느꼈습니다. 여자의 몸이 변하고 있었습니다. 비늘이 돋았습니다. 팔이 길게 늘어났습니다. 몸이 거대해졌습니다. 석주는 눈을 크게 떴습니다. 믿을 수 없었습니다. 하지만 그것은 현실이었습니다. 여자는 구렁이였습니다. 그 거대한 몸으로 석주를 감싸고 무너지는 집을 견뎌냈습니다. 나무가 떨어지고 돌이 굴러왔지만 구렁이는 꿈쩍하지 않았습니다. 석주를 보호했습니다. 비늘이 상처를 입었지만 구렁이는 석주를 놓지 않았습니다. 천둥이 그쳤습니다. 비가 멈췄습니다. 산이 조용해졌습니다. 석주는 눈을 떴습니다. 초가집은 사라졌습니다. 다만 그 자리에 구렁이가 그를 감싸고 있었습니다. 검푸른 비늘이 달빛에 반짝였습니다. 거대한 몸이 천천히 움직였습니다. 석주는 그 안에서 살아 있었습니다. 석주는 숨을 멈췄습니다. 두려움이 밀려왔습니다. 가슴이 두근거렸습니다. 손이 떨렸습니다. 하지만 도망칠 수 없었습니다. 구렁이가 천천히 몸을 풀었습니다. 조심스럽게 천천히. 그리고 다시 여자의 모습으로 돌아왔습니다. 비에 젖은 여자가 석주 앞에 섰습니다. 둘은 폐허 위에 서 있었습니다. 빗물이 얼굴을 타고 흘렀습니다. 여자는 떨고 있었습니다. 고개를 숙이고 있었습니다. 말을 하지 못했습니다. 석주도 말문이 막혔습니다. 석주는 떨리는 목소리로 물었습니다. 당신은 누구요? 여자는 고개를 숙였습니다. 울음을 참는 것 같았습니다. 당신이 살려준 구렁이입니다. 석주는 뒤로 물러섰습니다. 발이 폐허의 나무에 걸렸습니다. 비틀거렸습니다. 그때 그 구렁이가 당신이었소? 여자가 고개를 끄덕였습니다. 눈물이 흘렀습니다. 빗물과 섞여 얼굴을 타고 내렸습니다. 석주는 한참을 말없이 서 있었습니다. 입을 열 수 없었습니다. 여자는 떨고 있었습니다.
비에 젖은 몸을 부둥켜 안고 고개를 들지 못했습니다. 숨소리만이 고요한 밤에 울렸습니다. 바람이 불었습니다. 차가운 바람이었습니다. 당신이 그때 그 구렁이였소? 여자가 고개를 끄덕였습니다. 당신이 목숨을 살려주셨습니다. 그 은혜를 갚으려 왔습니다. 석주는 손을 떨었습니다. 무릎에 힘이 빠졌습니다. 주저앉을 것 같았습니다. 그럼 이 모든 게 거짓이었소? 아닙니다. 여자가 고개를 들었습니다. 눈물이 흘렀습니다. 빗물인지 눈물인지 구분할 수 없었습니다. 제 마음은 진실이었습니다. 당신 곁에 있고 싶었습니다. 하지만 저는 인간이 아니었습니다. 저는 산의 것이었습니다. 석주는 숨을 들이켰습니다. 가슴이 답답했습니다. 두려움이 밀려왔습니다. 하지만 동시에 다른 감정도 함께 올라왔습니다. 그는 여자를 보았습니다. 떨고 있는 그녀를, 비에 젖은 채 고개를 숙인 그녀를. 석주는 천천히 다가갔습니다. 한 걸음 두 걸음. 폐허를 밟으며 걸었습니다. 나무 조각이 발에 밟혔습니다. 돌이 굴러갔습니다. 여자는 고개를 숙인 채 움직이지 않았습니다. 도망갈 생각도 하지 못하는 것 같았습니다. 다만 떨고 있을 뿐이었습니다. 석주는 여자 앞에 섰습니다. 당신이 구렁이든 사람이든 나는 당신을 받아들이겠소. 여자는 고개를 들었습니다. 눈이 크게 떠졌습니다. 믿을 수 없다는 표정이었습니다. 정말 괜찮으신 겁니까? 석주는 고개를 끄덕였습니다. 당신은 나를 살렸소. 이제 내가 당신 곁에 있을 차례요. 여자는 울음을 터뜨렸습니다. 소리 내어 울었습니다. 참았던 울음이 터져 나왔습니다. 석주는 그녀를 안았습니다. 여자는 석주의 품에서 울었습니다. 오래 길게 울었습니다. 석주도 눈물이 났습니다. 하지만 참았습니다. 둘은 무너진 집터 위에서 한참을 그렇게 서 있었습니다. 빗물이 그들을 씻어내렸습니다. 하늘에서 별이 나타났습니다. 구름이 걷히고 달이 드러났습니다. 세상이 다시 밝아지고 있었습니다. 하지만 둘의 마음은 어두웠습니다. 여자는 석주를 보았습니다. 눈이 붉었습니다. 하지만 저는 당신과 함께 할 수 없습니다. 석주는 여자를 놓지 않았습니다. 더 꽉 안았습니다. 왜요? 저는 산의 존재입니다. 인간 곁에 오래 머물 수 없습니다. 석주는 고개를 저었습니다. 받아들일 수 없었습니다. 이대로 헤어질 수 없었습니다. 그럼 어떻게 해야 하오? 여자는 석주의 손을 잡았습니다. 차가운 손이었습니다. 떨리는 손이었습니다. 저는 돌아가야 합니다. 하지만 당신을 잊지 않겠습니다. 절대로. 석주는 여자의 손을 꽉 잡았습니다. 놓고 싶지 않았습니다. 절대로. 손에 힘을 주었습니다. 나도 당신을 잊지 않겠소. 평생. 둘은 서로를 보았습니다. 말없이 오래 보았습니다. 달빛이 그들을 비췄습니다. 산은 고요했습니다. 사흘이 지났습니다. 석주와 여자는 무너진 집을 다시 지으려 했습니다. 나무를 모으고 돌을 주었습니다. 하지만 여자의 몸이 점점 약해졌습니다. 일을 하다가 주저앉았습니다. 숨이 가빴습니다. 그녀는 더 이상 밤에 나가지 못했습니다. 산을 바라볼 힘도 없었습니다. 낮에도 기운을 잃고 누워 있었습니다. 얼굴이 창백해졌습니다. 손이 차가워졌습니다. 숨소리가 가늘어졌습니다. 석주는 그녀 곁을 지켰습니다. 밤낮으로 지켰습니다. 석주는 물었습니다. 여자의 손을 잡고 물었습니다. 떨리는 손으로. 왜 이러는 거요? 무엇이 잘못된 거요? 여자는 희미하게 웃었습니다. 힘없는 웃음이었습니다. 슬픈 웃음이었습니다. 저는 산의 존재입니다. 인간 곁에 오래 머물 수 없습니다.
시간이 없습니다. 이미 늦었습니다. 석주는 그녀의 손을 꽉 잡았습니다. 차가운 손이었습니다. 점점 더 차가워지고 있었습니다. 생기가 빠져나가고 있었습니다. 그럼 어떻게 해야 하오? 무엇을 해야 하오? 저는 돌아가야 합니다. 산으로. 제가 있어야 할 곳으로. 석주는 고개를 저었습니다. 눈물이 났습니다. 참을 수 없었습니다. 안 돼요. 당신을 보낼 수 없소. 여자는 눈물을 흘렸습니다. 석주의 손을 잡았습니다. 당신이 저를 붙잡으면 당신도 평범한 삶을 잃게 됩니다. 산의 것이 되어야 합니다. 석주는 잠시 침묵했습니다. 여자를 보았습니다. 죽어가는 그녀를, 사라져가는 그녀를, 그리고 조용히 말했습니다. 떨리는 목소리로 말했습니다. 괜찮소. 나는 이미 평범하지 않았소. 당신을 만난 순간부터. 여자는 석주를 보았습니다. 눈이 흔들렸습니다. 눈물이 고였습니다. 후회하지 않으시겠습니까? 정말로? 석주는 고개를 끄덕였습니다. 눈물을 닦았습니다. 손등으로 눈물을 닦았습니다. 후회하지 않겠소. 절대로. 당신과 함께한 시간을. 여자는 석주의 손을 두 손으로 잡았습니다. 마지막 힘을 다해 잡았습니다. 따뜻하게 하려고 애썼습니다. 감사합니다. 당신을 만나서, 당신과 함께해서 이 시간들이 행복했습니다. 석주는 울었습니다. 참지 못하고 울었습니다. 그날 밤 여자는 석주의 품에서 마지막 숨을 거뒀습니다. 아니, 사라졌습니다. 천천히 조용히. 그녀의 몸이 빛으로 변했습니다. 따뜻한 빛이었습니다. 부드러운 빛이었습니다. 석주의 품을 채웠습니다. 그리고 산 쪽으로 흩어져 갔습니다. 하나둘 빛의 조각들이 날아갔습니다. 바람을 타고 산으로 돌아갔습니다. 석주는 그 빛을 바라봤습니다. 눈을 떼지 못했습니다. 석주는 빈품을 안고 한참을 울었습니다. 소리 내어 울었습니다. 목이 쉬도록 울었습니다. 산이 그 울음을 받아주었습니다. 메아리가 되어 돌아왔습니다. 산 전체가 울고 있는 것 같았습니다. 빛은 산으로 사라졌습니다. 여자는 갔습니다. 완전히 사라졌습니다. 석주는 혼자 남았습니다. 빈 땅 위에 혼자 남았습니다. 달만이 그를 비추고 있었습니다. 모든 것이 끝났습니다. 초가집은 사라졌습니다. 여자도 사라졌습니다. 산은 다시 고요해졌습니다. 마치 아무 일도 없었던 것처럼. 석주는 며칠을 그 자리에 앉아 있었습니다. 움직이지 않았습니다. 먹지도 마시지도 않았습니다. 다만 빈 하늘을 바라볼 뿐이었습니다. 구름이 지나갔습니다. 새가 날아갔습니다. 하지만 석주는 보지 못했습니다. 마을 사람들이 찾아왔습니다. 석주를 데리고 내려갔습니다. 석주는 저항하지 않았습니다. 그저 마을 사람들이 이끄는 대로 따라갔습니다. 발이 무거웠습니다. 한 걸음 한 걸음이 힘들었습니다. 석주는 산을 내려왔습니다. 뒤를 돌아봤습니다. 산이 보였습니다. 석주는 한참을 산을 바라봤습니다. 그리고 다시 걸었습니다. 마을 사람들은 그를 이상하게 바라봤습니다. 무슨 일이 있었는지 물었습니다. 하지만 석주는 말을 하지 않았습니다. 말할 수 없었습니다. 아무도 믿지 않을 이야기였습니다. 아무도 이해하지 못할 이야기였습니다. 마을 사람들은 더 이상 묻지 않았습니다. 다만 조용히 지켜봤을 뿐입니다. 석주는 작은 방 한 칸을 얻어 살았습니다. 여전히 나무를 팔고 하루를 버텼습니다. 하지만 예전과 달랐습니다. 석주는 말이 없었습니다. 웃지도 않았습니다. 하지만 그는 달라져 있었습니다. 밤이면 산을 바라봤습니다. 창문을 열고 산을 바라봤습니다.
어둠 속에서도 산의 윤곽이 보였습니다. 바람이 불 때마다 여자의 목소리가 들리는 것 같았습니다. 여자의 웃음소리가, 발소리가, 숨소리가 들리는 것 같았습니다. 석주는 귀를 기울였습니다. 석주는 알고 있었습니다. 자신이 선택한 것의 무게를, 선행이 남긴 대가를. 하지만 그는 후회하지 않았습니다. 여자를 만난 것을, 그녀를 사랑한 것을 그는 후회하지 않았습니다. 다만 조용히 살아갔습니다. 그리고 가끔 산을 올려다보며 중얼거렸습니다. 잘 있소. 바람이 불었습니다. 나뭇잎이 흔들렸습니다. 마치 대답하는 것 같았습니다. 석주는 고개를 숙이고 다시 걸었습니다. 그의 삶은 계속되었습니다. 여자 없이. 하지만 그녀의 기억과 함께. 석주는 매일 나무를 했습니다. 매일 장에 내려갔습니다. 그리고 매일 밤 산을 바라봤습니다. 세월이 흘렀습니다. 석주의 머리가 휘어졌습니다. 등이 굽었습니다. 하지만 그는 여전히 산을 바라봤습니다. 어느 날 석주는 마지막으로 산에 올라갔습니다. 힘들었지만 올라갔습니다. 그 골짜기로 갔습니다. 여자를 처음 만난 곳이었습니다. 구렁이를 살린 곳이었습니다. 석주는 그곳에 앉았습니다. 숨을 고르며 앉았습니다. 바람이 불었습니다. 따뜻한 바람이었습니다. 봄바람이었습니다. 석주는 눈을 감았습니다. 그리고 조용히 중얼거렸습니다. 이제 갑니다. 바람이 석주를 감쌌습니다. 나뭇잎이 춤을 췄습니다. 석주는 미소 지었습니다. 그리고 천천히 잠들었습니다. 산은 고요했습니다. 하지만 그 고요 속에 두 영혼이 함께 있었습니다. 지금까지 구렁이와 아가씨에 대한 이야기를 들어주셔서 감사합니다. 매일 새로운 스토리로 찾아뵙는 서랍 속 이야기가 되겠습니다. 재미있게 보셨다면 구독과 좋아요를 눌러주시고 댓글에 칭찬의 말도 남겨주세요. 감사합니다.